إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ޝައިޚުލް އިސްލާމް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބުގެ ލިޔުއްވާފައިވާ އުޞޫލުލް އީމާން ގެ ޙަދީޘް ފޮތް މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ. މިއަދު އޮތް ޙަދީޘަކީ އޭގެ ފަސްވަނަ ޙަދީޘް. މި ޙަދީޘްތައް ބިނާވެފައިވަނީ މުސްލިމެއްގެ ހައިސިއްޔަތުން އީމާންކަމުގެ އަސްލުތައް ބިނާކުރަންޖެހޭ ކަންތައްތަކާމެދު. މުސްލިމަކަށް އެންމެ މުހިއްމު މައުޟޫޢަކީ، އޭނާ ދެނެގަންނަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ އީމާންކަން، އީމާންކަމުގެ އަސްލުތައް. އެ އަސްލުތަކުގެ މައްޗަށް އޭނާގެ އީމާންކަން ބިނާވެގެން ވަނީ. އިސްލާމް ދީނުގަ އީމާންކަމުގެ ރުކުންތަކެއް އަދި އިސްލާމްކަމުގެ ރުކުންތަކެއްވޭ. އެ އީމާންކަމުގެ ރުކުންތަކާ އިސްލާމްކަމުގެ ރުކުންތަކުގެ އިތުރަށް އަދި އޭގެ ތެރެއިން ގޮފިވެގެން އުފެދިފައިވާ، ހެދިފައިވާ އިތުރު ގޮފިތަކެއްވޭ. އެހެންވީމަ، މި ޙަދީޘްތަކުގަ ﷲ ސުބްޙާނަހޫ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި ވަނީ އޭގެ ބައެއް އުޞޫލުތައް. މި ޙަދީޘްގަ އައިސްފައި ވަނީ، عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قرأ هذه الآية. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައިވޭ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އާޔަތް ކިޔަވާ ވިދާޅުވިއޭ، إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. ހަމަކަށަވަރުން ﷲ ތިޔަބައިމީހުންނަށް އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް ރައްދު ކުރުމަށް، އަދާ ކުރުމަށް އަމުރު ކުރައްވައި. إلى قوله إن الله كان سميعا بصيرا. އެ އާޔަތް ނިމެންދެން އެކަލޭފާނު ކިޔަވާ ވިދާޅުވިއޭ، ހަމަކަށަވަރުން ﷲ އެއީ މޮޅަށް ދެނެވޮޑިގެންވާ އަދި މޮޅަށް އައްސަވާވޮޑިގެންވާ އިލާހެއް. އެ އާޔަތުގެ ނިޔަލަށް އެކަލޭފާނު ކިޔަވާ ވިދާޅުވި. ويضع إبهامتيه على أذنيه. އެ ތަންކޮޅު ކިޔަވާ ވިދާޅުވި އެކަލޭފާނު، އެކަލޭފާނުގެ ދެއަތުގެ ބޮޑުވާ އިނގިލި އެކަލޭފާނުގެ ކަންފަތުގަ ޖެއްސެވިއޭ. والتي تليها على عينيه. އަދި އެއާ ޖެހިގެންވާ އިނގިލި، އޭގެ މާނައަކީ ޝަހާދަތް އިނގިލި، އެކަލޭފާނުގެ ލޮލުގަ ޖެއްސެވިއޭ. إن الله كان سميعا بصيرا. ﷲ އީ މޮޅަށް އައްސަވާވޮޑިގެންވާ އަދި މޮޅަށް ބައްލަވާވޮޑިގެންވާ އިލާހެއް. މި ޙަދީޘް ރިވާ ކުރައްވާފައިވަނީ އަބޫ ދާވޫދު، އަލްއިމާމް އަބޫ ދާވޫދު، އަދި އަލްއިމާމް އިބްނު ޙިއްބާން، އަދި އަލްއިމާމް އިބްނު އަބީ ޙާތިމް. އިބްނު ޙިއްބާން އެކަލޭފާނު ޞަޙީޙުގަ މި ޙަދީޘް ގެންނަވާފައިވޭ، އަދި އަލްޙާކިމް އެކަލޭފާނު މުސްތަދްރަކްގަ މި ޙަދީޘް ގެންނަވާ ވިދާޅުވެފައިވޭ، މީ އިމާމް ބުޚާރީއާ މުސްލިމް އެބޭކަލުންގެ ޞަޙީޙުގަ ރިވާ ނުކުރައްވާ ޞައްޙަ ޙަދީޘެކޭ. އެހެން އިމާމް މުސްލިމާ އިމާމް ބުޚާރީ އެކަލޭފާނު އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ހުރިހާ ޞައްޙަ ޙަދީޘެއް ގެންނަވާފައެއް ނުވޭ. ވަރަށް ބައިވަރު އެހެން ޞައްޙަ ޙަދީޘް، އެހެން ޙަދީޘް ޢިލްމުވެރިން ރިވާ ކުރައްވާފައިވޭ. އެހެން ނަމަވެސް، އެ ދެ ފޮތަކީ އެންމެ ޞައްޙަކަން ބޮޑު ދެ ފޮތް. އިމާމް ބުޚާރީގެ ޞައްޙަ ޙަދީޘްތައް އެކުލެވިގެންވާ ޞަޙީޙު ބުޚާރީއަކީ ޤުރުއާނަށްފަހު މި ދުނިޔެމަތީގަވާ އެންމެ ޞައްޙަކަން ބޮޑު އެއް ފޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިޔަވާ ވިދާޅުވި، إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވަނީ، އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް އަދާ ކުރުމަށޭ. وإذا حكمتم بين الناس أن تحكموا بالعدل. އަދި ތިޔަބައިމީހުން ޙުކުމް ކުރާނަމަ، ޢަދުލު އިންސާފަށް ޙުކުމް ކުރާށޭ. ޢަދުލުވެރިކަމާއެކު، އިންސާފުވެރިކަމާއެކު ޙުކުމް ކުރާށޭ. إن الله بنعما يعظكم. ﷲ ތިޔަބައިމީހުންނަށް ހަނދުމަކޮށްދީ ނަޞޭޙަތް ދެނީ ހާދަހާވާ ރަނގަޅު ކަމަކަށޭ. إن الله كان سميعا بصيرا. ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، އަދި މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ އިލާހެއް. މި ޙަދީޘްފުޅަށް ބަލާއިރު، މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވެފަ މިވަނީ ނިސާ ސޫރަތުގެ 58 ވަނަ އާޔަތް. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ މިވަނީ، އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް އަދާކޮށްދިނުމަށާ، އަދި ޙުކުމް ކުރާ ހިނދު ޢަދުލުވެރިވުމަށް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވަނީ، އެ އަމުރު ކުރައްވަނީ ވަރަށް މަތިވެރި ދެ އަމުރަކަށް. އެހެންވީމަ، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް އެއީ އަމާނާތްތެރިވުން. އަމާނާތްތެރިކަން ފިލާފި ނަމަ، އޭނަޔަކީ މުނާފިޤެއްގެ ސިފަ ޖެހިފައިވާ މީހެއް. އަދި އެހިސާބުން އަޅުގަނޑުމެން އޭނަޔަކީ މުނާފިޤެކޭ ނުބުނަން. އެހެން ނަމަވެސް، އަމާނާތްތެރިކަން ގެއްލުމަކީ މުނާފިޤުންގެ ސިފައެއް. އެމީހުން އެއްޗަކާ ހަވާލުވެއްޖެނަމަ، މީހެއް އޭނަ ކައިރީ ބަހެއް ބުނެފިނަމަ، އެޔާ ޚިޔާނަތްތެރިވާނެ. ޢަހުދެއް ވެއްޖެނަމަ، އެޔާ ޚިލާފުވާނެ، ވަފާތެރިނުވާނެ. އެހެންވީމަ، އެމީހުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް އެއީ އަމާނާތްތެރި ނުވުން. އަމާނާތަކީ ކޮބާ؟ އަޅުގަނޑުމެން ތެރޭގަ އާންމުވެފަ އޮންނަނީ އަމާނާތަކީ އެއީ މީހަކު އަޅުގަނޑުމެންގެ އަތަށް ހަވާލު ކުރާ އެއްޗެކޭ. އެހެނެއް ނޫން. އަމާނާތަކީ އެއަށްވުރެން މާ ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރާ ލަފްޒެއް. އަމާނާތުގެ ތެރެއަށް ވަންނާނެ އަޅުގަނޑުމެންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލު ކުރައްވާފައިވާ ކޮންމެ އެއްޗަކާ ކޮންމެ ކަމެއް. ކޮންމެ އެއްޗަކާ ކޮންމެ ކަމެއް. އަޅުގަނޑުމެންގެ އަމާނާތަކަށްވާނީ އަޅުގަނޑުމެންގެ އަނބިދަރިން. އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި ރިޒްޤު ކުރެއްވި ދަރިން އެއީ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އަމާނާތެއް. އަދި އަޅުގަނޑުމެންގެ ދަށުގައިވާ އަމާނާތެއް އެއީ އަޅުގަނޑުމެންގެ އަނބީންނަކީ. ހަމަ އެގޮތަށް ވެރިންގެ ދަށުގައިވާ އަމާނާތެއް އެމީހުންގެ ރައްޔިތުންނަކީ. އެހެންވީމަ، ޒިންމާ އުފުލަންޖެހޭ ކޮންމެ މަގާމެއްގަ ހުންނަ މީހެއް އުފުލާނެ އަމާނާތެއް. އަޅުގަނޑުމެން މާ ކުޑަކޮށް އެއްޗެހި ވިސްނަން. އެކަމަކު މި އަމާނާތަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ހިސާބެއްގަސް އޮންނަ އެއްޗެއް. ހަމައެކަނި އަމާނާތަކީ މީހުންނެއް ނޫން. ހަމަ އެގޮތަށް އަމާނާތަކަށްވާނެ މީހާ ނުބުނާށޭ ކިޔާފަ ބުނާ ބަސްވެސް. އަނެއް މުސްލިމާގެ ސިއްރުތައް އެއީ އަމާނާތް. އެއްޗަށް ޚިޔާނަތްތެރިވެ އޭނަ ފަޟީޙަތް ކުރުމަކީ ޚިޔާނަތްތެރިން ކަމުގަ ވެގެންދާނެ ކަމެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނާ ހަވާލުވެފަ މިވާ ވަޒީފާތަކަކީ ވެސް އެއީ އަމާނާތްތަކެއް. އެ ވަޒީފާއަށް ބަރާބަރަށް ހާޒިރު ނުވެ، ހާޒިރީ ބަރާބަރަށް ޖައްސާ ކަމުގަ ވަނީނަމަ، އޭނާ އެވަނީ ޚިޔާނަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ގަޑި ޖައްސާފަ އެނަގާ ލާރިއަށް ޢަޛާބު ދެއްވާނެ ޤިޔާމަތްދުވަހު އޭނަ ބަނޑަށް އެ އަޅާ އެއްޗެއްސަށް. ހަމައެކަނި އަމާނާތަކީ އަޅުގަނޑުމެން ތެރޭގަ މި އިވިފަ އޮންނަ ގޮތަށް މީހަކު ދޭ އެއްޗެއް ނޫން ބޭފުޅުންނޭ. އެހެން ނަމަވެސް އެއަށްވުރެ މާ ފުޅާ ކަމެއް އެއަކީ. އެންމެ ބޮޑު އަމާނާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މި ހިދާޔަތުގެ އަމާނާތް، އިސްލާމް ދީނުގެ އަމާނާތް. ނަމާދަކީ އަމާނާތެއް، ޒަކާތަކީ އަމާނާތެއް، ރޯދަޔަކީ އަމާނާތެއް. އެހެން ގޮސް ހުރިހާ ހެޔޮކަމަކީ، އިސްލާމް ދީނަކީ އެއްކޮށް ބޮޑުވެގެންވާ އަމާނާތެއް. ޤިޔާމަތްދުވަހު އެންމެ ވަރުގަދަ ސުވާލު ކުރެވޭނީ އެ އަމާނާތަށް މެދު. ތިބާ ބަރާބަރަށް ނަމާދު ކުރިންތޯ؟ ތިބާ ބަރާބަރަށް ރޯދަ ހިފިންތޯ؟ އެއީ އެންމެ ބޮޑުވެގެންވާ އަމާނާތް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ހަވާލު ކުރައްވާފައިވާ ބޮޑެތި އަމާނާތް. އެހެންވީމަ އެކަންކަމާ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެބަ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު ސިފަ ކުރައްވަމުން މުއުމިނު ސޫރަތުގައި ވެސް ބަޔާން ކުރައްވާފައިވޭ، "والذين هم لأماناتهم وعهدهم راعون." އެބައިމީހުންނަކީ އެބައިމީހުންގެ އަމާނާތްތަކަށާ އެބައިމީހުންގެ ޢަހުދުތަކަށް ރައްކާތެރިވާ މީހުން. އެއީ މުއުމިނުންގެ ސިފަ. މުއުމިނޫން ސޫރަތުގަ މުއުމިނުންގެ އެތައް ސިފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވުމުގަ މި ސިފަ ވެސް ގެންނަވާފައިވޭ. އަމާނާތްތެރިވުން. ހުރިހާ ޙާލަތެއްގަ. އަޅުގަނޑުމެންގެ އަޚެއް ކިބައިގެން އަދި ނުބައިކަމެއް ފެންނައިރު އޭގެ މާނައެއް ނޫން އޭނަ ފަޟީޙަތް ކުރާށޭ. އޭނަ ނަސޭހަތް ދޭންޖެހޭ. އެ ސިއްރު ކުރަންޖެހޭ. މި ދުނިޔެމަތީގަ މުއުމިނެއްގެ ސިއްރު ހިފަހައްޓާފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު އޭނަގެ ސިއްރުތައް ހިފަހައްޓާނެ. އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ގޮސް ދުނިޔެ ނިމެންދެން އުފަންވި ހުރިހާ އެންމެންގެ ކުރިމަތީގަ އެހެން ނޫންނަމަ އޭނަ ފަޟީޙަތް ކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭނަ ފަޟީޙަތް ކުރައްވާނެ. އެންމެން ފަޟީޙަތްކޮށް، އެމީހުންގެ އަބުރަށް އަރާގަންނަމުން އުޅޭ މީހުން ފަޟީޙަތް ކުރައްވާނެ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ މި ހުރިހާ އެއްޗަކީ އަމާނާތެއް. އަޅުގަނޑުމެން ބަސް އުފުލަން ޖެހޭނީ އަމާނާތްތެރިކަމާއެކު. ހަމަ ތަނަކުން ފެންނަހާ އެއްޗެއް މީހުން ކައިރީ ގޮސް ކިޔާ، އިވޭހާ އަޑެއް ގޮސް އެހެން މީހުން ކައިރީގަ ކިޔާ ހެދުމަކީ އެ އަމާނަތްތެރިކަން ކަމުގެ ތެރެއިން ވާ ކަމެއް ނޫން އެއީ. މިއަދު އަޅުގަނޑުމެންގެ ހާލަތަކީ ކޮންމެސް ނޫހަކުން ހަމަ އެއްޗެއް ފެންނައިރަށް ދެން ސޯޝަލް މީޑިއާގަ ނޫނީ ކޮންމެސް ތަނެއްގައި ފަތުރާލާނެ މީހުންގެ ކަންފަތްތަކުގަ. އެއަށްވުރެ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފާ އަމުރު މާ ގަދަފަދަ. އެހެން އާޔަތެއްގައި އިންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތުގެ މާނާގަ ވަނީ، ތިޔަބައިމީހުން ގާތަށް މީހަކު ޚަބަރެއް ހިފައިގެން އައިސްފިނަމަ، ބަލާށޭ ފުރަތަމަ. ފާސިޤަކު ޚަބަރެއް ހިފައިގެން އައިސްފިނަމަ ބަލާށޭ، އެއީ ތެދެއްތޯ ދޮގެއްތޯ. މިހާރު އެކަމު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހާލަކީ އެއެއްނު. އެއްޗެއް ނުފެނިފަ އަޅުގަނޑުމެން ތިބެނީ. އެހެން ނަމަވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވަރަށް ބޮޑެތި ކަންކަން. އަޅުގަނޑުމެން ވަރަށް ކުދިކުދި ކަންކަމުގަ ދެކޭ ކަންތައްތައް. އެހެން ނަމަވެސް، މި އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ ކައުބާގެ ތަޅުދަނޑިއާ މެދު. ކައުބާގެ ތަޅުދަނޑިއަކީ ޖާހިލިއްޔަ ޒަމާނުއްސުރެ ބަނީ ޝައިބާ ވަންހައިގެ މީހުންނަށް ހަވާލު ކުރެވިފައިވާ އެއްޗެއް. އެމީހުން ކައުބާ ހުޅުވާނީވެސް އަދި ކައުބާގެ ދޮރުކޮޅު ލައްޕާނީވެސް. އެހެން ނަމަވެސް، ފަތަޙުގެ ދުވަހުގަ މައްކާ ފަތަޙަ ކުރެވުނު ދުވަހު، ޢަލީ ރަޟިޔަﷲ ޢަންހު ބަނީ ޝައިބާ ވަންހައިގެ މީހުންގެ އަތުން އެ ތަޅުދަނޑި އަތުލެއްވި. ޢަލީ ރަޟިޔަﷲ ޢަންހު އަތުލެއްވި ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތް ބާވާލެއްވި. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަން ފެންނަނީ. އެއީ މުއުމިނެއް. އެކަލޭގެފާނަކީ އަރާ ހުންނެވި ބޭކަލެއް ޞަޙާބީންގެ ތެރޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ އަތުން އެ ތަޅުދަނޑި އަތުލައްވާ އޭގެ އަހުލުވެރިންނަށް ރައްދުކުރެއްވި. ބައްލަވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އިންސާފުވެރިކަމާ ޢަދުލުވެރިކަން. އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމާ ރަޟިޔަﷲ ޢަންހާގެ ފިރިކަލުން އެއީ. އަދި އެކަލޭގެފާނާ ދެބެން ދެދަރި ބޭކަލެއް. އެކަލޭގެފާނުގެ ބޮޑުބޭފުޅު، ބޭބޭފުޅުގެ ދަރިކަލުން. އެހެން ނަމަވެސް އިންސާފުވެރިކަމާއެކު ﷲ ގެ އަމުރު އައުމާއެކު ތަންފީޒު ކުރެއްވި. އެއީ އަޅުގަނޑުމެން ގޭތެރޭގައި އޮންނަން ޖެހޭ އެއްޗެއް މި ޢަދުލަކީ، އިންސާފަކީ، މި އަމާނާތަކީ. އަޅުގަނޑުމެންގެ ދަރިންގެ މެދުގަ، އަޅުގަނޑުމެންގެ އަނބިންގެ މެދުގަ އެކަންތައްތައް އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިފި ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް ޢަދުލު އިންސާފު ނުލިބޭނެ. އަޅުގަނޑުމެން ފުރަތަމަ އަޅުގަނޑުމެން އިންސާފު ނުހޯދާދޭ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ތިބި މީހުންނަށް. އެހެން ވެއްޖާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކޮން އިންސާފެއްތޯ ހޯދާދެއްވާނީ؟ އެހެންވީމަ، އެންމެ ދަށު ދަރަޖާގެ މުސްލިމުން ފެށިގެން ވެރިމީހާޔާ ހިސާބަށް ހުރިހާ މީހުންނަކީ ވެސް ޢަދުލުވެރި އިންސާފުވެރި މީހުންނަށް ވާންޖެހޭނެ. އެހެން ނޫނިއްޔާމު އެތަނަކުން އަޅުގަނޑުމެންނަށް ފެންނާނެ ފަސާދަ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އެކަން. ފަސާދަ ފެންނާނެ ބަލާލި ކޮންމެ ދިމާލަކުން. އަޅުގަނޑުމެންގެ ލެޔަށް ނެތް އެއްވެސް ރައްކާތެރިކަމެއް، އަޅުގަނޑުމެން މުދަލަށް އެއްވެސް ރައްކާތެރިކަމެއް ނެތް. އެއީ ޙިމާޔަތް ކުރެވިފައިވާ އެއްޗަކަށް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތާ އަޅުގަނޑުމެން ދުރުވާ ވަރަކަށް އެ ފަސާދަ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ. އެހެންވެ، ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ އާ ސުވާލު ކުރެވެނީ، ތިމަންމެން ﷲ ގެ ޝަރީޢަތް ޤާއިމު ކުރަން ކިހިނެއް ހެއްޔޭ ކަންތައް ކުރާނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ފުރަތަމަ ތިބާގެ ގޭގަ އިސްލާމީ ޝަރީޢަތް ޤާއިމު ކުރާށޭ. ތިބާގެ އަނބިދަރިން، ތިބާގެ ބެލެހެއްޓުންތެރިން، އެމީހުން ތިބީ އިސްލާމް ދީނާ އެއްގޮތަށްތޯ ފުރަތަމަ ޔަގީން ކުރާށޭ. އެއީ، އިސްލާމް ދީން ވެސް، އިސްލާމުން ވެސް ބިނާވެގެން ވާނީ ޢާއިލާތަކެއްގެ މައްޗަށް. އެ ޢާއިލާތައް އިޞްލާޙުވެ، އަޅުގަނޑުމެން ފަރުދުން އިޞްލާޙު ވެއްޖެނަމަ، މުޅި މުޖްތަމަޢު އިޞްލާޙުވާނެ. އެކަމު މިހާރު އަޅުގަނޑުމެންގެ އުސޫލު އޮންނަނީ، އަޅުގަނޑު ހަމަ ޖެހި ދަނޑިއެއްހެން އިލޮއްޓެއް. އެހެން މީހުން ގުދަށް ތިބި. އެ އުސޫލު އަޅުގަނޑު މި އޮންނަނީ. އެ އުސޫލު ދޫކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެން ކިބާގަ ހުރި ކޮން ޢައިބެއްތޯ ބަލާ ހޯދަން ޖެހޭ. އެހެންވެ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ އެހެން ޞަޙާބީން ކާރި، ތިމަންނަ ކިބާގަ ހުރި، ތިމަން ކަލޭގެފާނު ކިބާގަ ހުރި ކޮން ޢައިބެއްތޯ، ކޮން އުނިކަމެއްތޯ ހޯދާ ބެއްލެވި. އެހެން މީހެއްގެ ހުރި އުނިކަން ހޯދާކަށް ނޫން އެކަލޭގެފާނު އުޅުއްވީ. އެހެންވެ ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސިއްރުވެރިޔާ. އެކަލޭގެފާނަށް އެނގިލައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އުޅުން ހުރިހާ މުނާފިޤުންގެ ނަންތައް. އެކަލޭގެފާނު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާއްމު ނުކުރައްވާ އެމީހުންނަކީ ކޮބައިކަން. އަދި ނުވެސް ވިދާޅުވޭ މީނައަކީ މުނާފިޤެކޭ، މީނައަކީ ކާފަރެކޭ، މީނައަކީ މުރްތައްދުވެފަ ހުރި މީހެކޭ. އެހެންނެއް މީހުންނާ ދިމާއަކުން ނުގޮވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަމަކު ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހުއަށް އެނގިވަޑައިގަންނަވާ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ ތިމަން ކަލޭފާނު ހިމެނޭހޭ އެ ލިސްޓުގަ؟ މީ ސުވަރުގެ ވަންތަވެރިންކަމުގަ ދުނިޔޭގަ ތިއްބަވަނިކޮށް ޚަބަރު ދެއްވި ބޭކަލެއް. މި އައްސަވަނީ ތިމަން ވޭހޭ އެ ލިސްޓުގަ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ހާމަކުރެއްވި ލިސްޓުގަ ކަލޭފާނަށް ކިޔާދެއްވި މީހުންގެ ތެރޭ. އެހެރީ އެބޭކަލުންގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރުމަށްޓަކާ ސަމާލުކަން ދެއްވާ ހުރި ވަރު. ހަމަ އެގޮތަށް އެކަލޭފާނު ސުވާލު ކުރެއްވި ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހާ، ކޮބާ ހެއްޔޭ ފިތުނާގެ ދޮރަކީ؟ ފިތުނާގެ ދޮރު ހުޅުވިއްޖެ ހެއްޔޭ؟ ދެން ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ އާއެކޭ، ހުޅުވިއްޖެ. އެ މި ފަޅާން ހިނގައްޖެ. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ކޮބާހޭ ފިތުނާގެ ދޮރަކީ؟ އެކަމަށް އެކަލޭފާނަށް އެނގިލައްވާ، އެކަލޭގެފާނަކީކަން ފިތުނާގެ ދޮރު، ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ދެން ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ކަލޭފާނާ އެކަމަކާ ކީއްކީން ހެއްޔޭ؟ ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހު އެއްވެސް ވަރަކަށް އެ ވާހަކަ ވިދާޅު ނުވޭ. މި އުއްމަތުގަ ފިތުނަ އުފެދިގެން ދިޔަ ފުރަތަމަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކޮށްލުމާ އެކުގަ. އެހިސާބުން މި އުއްމަތުގެ މައްޗަށް ކަނޑި އުފުލިގެން ހިނގައްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ހަމައެކަނި ޤުރުއާން ކިޔަވާލާފަ، ދަރުސްތަކަށް ހާޒިރުވެލާފަ، އެ އަޑުއަހާލަން ދިއުމަކުން ނުފުދޭނެ. ފުރިހަމަ ރަނގަޅު މުއުމިނަކަށް ވެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭނެ. މި ޙަދީޘްގަ މިވާ ކަންތައްތަކަށް ތަބާ ވެވޭތޯ، އެ ޤުރުއާނުގެ އެ އާޔަތުގަ އެވާ އެ ކަންތައްތަކަށް ތަބާ ވެވޭތޯ މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ހަމަ އެއްޗެއް އަޑުއަހާލާފަ، ޤުރުއާން ކިޔަވާލާފަ، ޙަދީޘެއް ކިޔާލިޔަކަސް ނުވާނެ. މިއަކީ ތަބާވާން ﷲ ބާވާލެއްވި އެއްޗެއް. ހަމައެކަނި ކިޔަވަން ބާވާލެއްވި އެއްޗެއް ނޫން. ހަމަ އެގޮތަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا لا تخونوا الله والرسول. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށާ ރަސޫލާއަށް ޚިޔާނަތްތެރި ނުވާށޭ. އެ ކޮން ޚިޔާނާތެއް؟ އެ އަމާނާތަށް އަޅުގަނޑުމެން ޚިޔާނަތްތެރިވަނީ. މި އިސްލާމް ދީނުގެ އަމާނާތަށް ޚިޔާނަތްތެރިވަނީ. އެ ޚިޔާނަތްތެރިކަމަކީ އެންމެ ބޮޑު ޚިޔާނަތްތެރިކަން. وتخونوا أماناتكم وأنتم تعلمون. އަދި ތިޔަބައިމީހުންގެ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޚިޔާނަތްތެރި ނުވާށޭ، އެއްބަޔަކު އަނެއްބަޔަކު ކަންތައްތަކަށް ކަލޭމެންނަށް އެނގި ތިބެ، ކަންތައްތައް ރަނގަޅަށް އެނގި ތިބެ. އެހެން މި އާޔަތުގެ ފުރަތަމަ ކޮޅުގަ އަމާނާތާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ އެވަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ އެވަނީ ޢަދުލް އިންސާފް ޤާއިމް ކުރުމަށް. ޢަދުލުވެރިވާންޖެހޭނެ. ކޮންމެ މުސްލިމަކީ ވެސް ޢަދުލުވެރި އިންސާފުވެރި މީހަކަށް ވާންޖެހޭނެ. ފިރިހެނަކަށްވިޔަސް، އަންހެނަކަށްވިޔަސް އޭނާ މެދުގަ އިންސާފު ލިބެންޖެހޭނެ، ކުޑަކުއްޖަކަށްވިޔަސް. ވެރިން ރައްޔިތުންނަށް އިންސާފުވެރިވާންޖެހޭނެ. އަދި ރައްޔިތުން ވެރިންނަށް އިންސާފުވެރިވާންޖެހޭނެ. މައިންބަފައިން އެމީހުންގެ ދަރިންނަށް އިންސާފުވެރިވާންޖެހޭނެ. އެ ދަރިން އެ މައިންބަފައިން މުސްކުޅިވާ ހިނދު އެމީހުންނާމެދު އިންސާފުވެރިވާންޖެހޭނެ. ލޮބުވެތި އަޚުން، އިސްލާމް ދީނަކީ މިނެދޭ ނާޅިން މިނެދޭ އުސޫލު އޮންނަ ދީނެއް ނޫން. އަނެއް މީހާ ކަންތައް ކޮށްލީމަ، އޭނާ އިދިކޮޅަށް އޭގެ ބަދަލުގަ ހަމަ އެ ކަންތައް ކޮށްލުން. އެއީ އިސްލާމް ދީނުގެ އުސޫލެއް ނޫން. އިސްލާމް ދީނުގެ އެ އުސޫލު އޮންނަނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދައިން އޮންނަވަނިކޮށް، މައްކާގެ މުޝްރިކުން ކަރު ގޮހޮރު އެޅި ހިނދު، އެކަލޭފާނު ވެސް އެގޮތަށް ކަންތައް ކުރެއްވިސް. އެކަލޭފާނަށް ބާރު ލިބުނު ދުވަހު އެކަންތައް ކުރެއްވިސް. އެހެންނަމަވެސް އެކަލޭފާނު ދެއްކެވީ އެއަށްވުރެން މާ ރީތި ނަމޫނާ ދިރިއުޅުމެއް. މިހާތަނަށް އިންސާނިއްޔަތުގަ ގެނެސްފާ ނުވާވަރު މަތިވެރި އަޚުލާގެއް އެކަލޭފާނު ދެއްކެވި. އެ އަޚުލާގު މިއަދު އަޅުގަނޑުމެން ކިބާ ކޮބާ؟ އަބަދުވެސް އަޅުގަނޑުމެން ނަފްރަތު ކުރާ މީހަކަށް އަޅުގަނޑުމެން ކޮންމެސް ކަމެއް ކޮށްލާ ހިތްވޭ. މިސާލަކަށް، ކުޑަކުއްޖަކު ބަލާ ބޮޑު ކުރަނީ މަންމަޔާ ބައްޕަޔާ، އެމީހުން އެހާ ވަރަކަށް އެކުއްޖާ އަޅައެއް ނުލާ، ނޫނީ އެކުއްޖާޔަށް އިހާނަތްތެރިކޮށް ހިތަނީ. އެކަމު އޭގެ މާނައެއް ނޫން، އެކުއްޖާ ބޮޑުވުމަށްފަހު އެ މައިންބަފައިންނަށް އެގޮތަށް ކަންތައް ކުރެވޭނެ. ނުކުރެވޭނެ. އެއީ މައިންބަފައިންގެ އެ ޢަމަލާ މެދު އެކުއްޖާޔަކާ ޤިޔާމަތްދުވަހު ސުވާލެއް ނުކުރާނެ. ސުވާލު ކުރާނެ މަންމަޔާ ނޫނީ ބައްޕަޔާ. އެކުއްޖާ، އެކުއްޖާގެ މަންމަޔާ ބައްޕަ ބަލި ހާލުގަ ވީ ދުވަހު އަޅާ ނުލާފިނަމަ، އެ މަންމަޔާ ބައްޕަޔަކާ ސުވާލެއް ނުކުރާނެ އެ ޒިންމާޔާ މެދުގަ. ސުވާލު ކުރާނީ އެކުއްޖާޔާ މެދު. އަނބިމީހާގެ ހައްގުތައް ފިރިމީހާ ނުދީފިނަމަ، އަނބިމީހާޔަކާ ސުވާލެއް ނުކުރާނެ. ކަލޭ ކީއްވެގެން ހެއްޔޭ؟ ކަލެޔާ ހެދިޔޭ އޭނަ ނުދިނީ. އެހެން ސުވާލު ނުކުރައްވާނެ ޤިޔާމަތްދުވަހު. ސުވާލު ކުރައްވާނީ ފިރިހެން މީހާޔާ. އަދި އަނބިމީހާ ފިރިމީހާއަށް ޚިޔާނަތްތެރިވެއްޖެނަމަ، އަނބިމީހާޔާ ސުވާލު ކުރާނެ. ފިރިމީހާގެ ސަބަބުންނޭ ކިޔާ ޢުޛުރު ނުދެއްކޭނެ ދުވަހު. އެހެންވީމަ ކޮންމެ ފަޅިއަކުން ވެސް އަޅުގަނޑުމެން ބަލަންވީ އަޅުގަނޑުމެންގެ ޒިންމާތައް އަދާކުރެވޭތޯ. އެހެން ކަމަށް ވާނަމަ މުޖްތަމަޢު އިޞްލާޙުވާނެ. އޭގެ ބަދަލުގަ އަބަދުވެސް އަނެއް މީހާގެ ކުށް ދައްކާގެން މުޖްތަމަޢު އިޞްލާޙު ކުރަން އުޅެގެން ނުވާނެ. އެ މިއަދު އަޅުގަނޑުމެން ފެންނަން އޮތް މިސާލު މި ފެންނަނީ މުޖްތަމަޢު. އެހެން ޢަދުލު އިންސާފަކީ ވެސް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ޤާއިމް ކުރަން ޖެހޭ އެއްޗެއް. ވަކި މީހެއް ނޫން. އެ ޢަދުލު އިންސާފު ނެތިގެން ހިނގައްޖެނަމަ ތަން އެއްކޮން ފަސާދަވާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން އެ ކުރައްވަނީ އެ އާޔަތުގެ ފަހުކޮޅުގަ، إن الله سميع بصير. إن الله كان سميعا بصيرا. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ ބޮޑުވާ އިނގިލި، ދެ އަތުގެ ބޮޑުވާ އިނގިލި އެކަލޭފާނު ކަންފަތުގަ ޖެއްސެވި. އަދި ސަމީޢަން، ސަމީޢަކީ އަޑު އެއްސެވުން. ބަޞީރަން، ބައްލަވާ ވޮޑިގަތުން. އެއްގޮތަކަށް އެކަލޭފާނު އިންސާނަކާ ﷲ އާ އެއްވައްތަރު ކުރެއްވިއެއް ނޫން. އެހެން ނަމަވެސް، އަޑުއަހަން ތިބި މީހުންނަށް އެއީ ޙަޤީޤަތުގައި ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯފުޅާ އަޑު އެއްސެވުން ލިބި ވޮޑިގެން ވާކަން، ކަންފަތްޕުޅު ލިބި ވޮޑިގެން ވާކަން ޔަޤީން ކޮށްދިނުމަށް، ބަޔާން ކޮށްދިނުމަށް އެކަލޭފާނު އެގޮތަށް ކަންތައް ކުރެއްވި. މިކަހަލަ ޙަދީޘަށް ޙަދީޘް ޢިލްމުވެރިން ވިދާޅުވާނެ ސިލްސިލާ މުސަލްސަލް ޙަދީޘް. މުސަލްސަލް ޙަދީޘަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްޗެއް ވިދާޅުވާ ގޮތަށް ނޫނީ އެ މަންޒަރެއް ދައްކަވާ ގޮތަކަށް އެ ޙަދީޘް ޢިލްމުވެރިން ރިވާ ކުރައްވާނެ. އެހެން ކޮންމެ ޙަދީޘް ޢިލްމުވެރިން ވެސް މި ރިވާ ކުރައްވާ އެގޮތަށް ކަންފަތުގަޔާ ލޮލުގަޔާ އިނގިލި ޖައްސަވާނެ. އެ އެގޮތަށް ބަޔާން ކޮށްދޭން ވެގެން. އެކަލޭފާނުގެ އަރިހުން އައި ގޮތަށް ބަޔާން ކޮށްދޭން ވެގެން. އެހެންވީމަ، މީގެ މާނައަކީ ސަމީޢަން ބަޞީރާ، ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ، އައްސަވާވޮޑިގެންވާ، އަދި ބައްލަވާވޮޑިގެންވާ އިލާހެއް. އޭގެ މާނައަކީ ތިޔަބައިމީހުން އަމާނާތްތައް ރަނގަޅަށް އަދާ ކުރޭތޯ، ތިޔަބައިމީހުން އިންސާފު ޤާއިމު ކުރޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ، އަދި އައްސަވާވޮޑިގެންވޭ. ތިޔަބައިމީހުން ރާވާ ނުރަނގަޅު ރޭވުންތަކަށް، ތިޔަބައިމީހުން ދައްކާ ވާހަކަތައް ﷲ މޮޅަށް އައްސަވާވޮޑިގެންވޭ. އެއްވެސް އުނި ކަމެއް ނެތި. އިންސާނާ ވެއްޖެއްޔާ އުނިކަން ހުރެ އަޅުގަނޑުމެންނަށް އެ މިސްކިތުގެ ފަހަތުގަ ދައްކާ ވާހަކައެއް ނީވޭ. އިވޭތަ؟ ނީވޭ. އޭނަގެ އިވުމުގެ އުނިކަމެއް އެއީ. އިންސާނާއަކީ އެންމެ ފުރިހަމަ މީހެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ގޮތަކުން ވެސް އެންމެ ފުރިހަމަ އިލާހު. އަޅުގަނޑުމެންނަށް ފާރެއްގެ އަނެއް ފަރާތަށް މީހަކު ގޮއްސިނަމަ ނުފެނޭ ލޮލަކުން. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އުނިކަމަކުން ހުސްޠާހިރުވެވޮޑިގެންވޭ. އަދި އިންސާނާގެ އެއްވެސް ސިފަޔަކާ ކައިފިއްޔަތަކާ އެއްގޮތް ކަމެއް ނުހުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ. އެހެންވެ، ﷲގެ ލޯފުޅު ވާކަމާ، ކަލާނގެ ކަންފަތްފުޅު ވާކަން މި އާޔަތްތަކުން އެބަ ބަޔާންކޮށްދޭ. އަދި އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޢަދުލުވެރި ވޭތޯ، އިންސާފުވެރި ވޭތޯ، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް ތިމަން އިލާހު ބައްލަވާ ވޮޑިގަންނަވަމޭ، ތިޔަބައިމީހުން ތިކުރާ ކަންތައްތައް. ތިމަން އިލާހަށް އެއްވެސް ކަމެއް ސިއްރެއް ނުކުރެވޭނެ. އަޑު ނީވޭ ގޮތަކަށް އެއްވެސް ކަމެއް ކަލޭމެންނަކަށް އެއްވެސް ވާހަކައެއް ނުދެއްކޭނެ. އަދި އެއްވެސް ޢަމަލެއްވެސް ނުހިނގޭނެ. އެއީ ކަޅު އަނދިރި ކޮޓަރިއެއްގަ، ކަޅު އަނދިރި ރެއެއްގަ އޭނަ ހުރެ ކުރިކަމުގަވެސް. އެހެންވެ ދިވެހި ޅެންވެރިޔާވެސް ވިދާޅުވަނީ، ކަޅު އަނދިރި ރޭ ރެޔަށްވެސް، ކަޅު ހިލަ މަތީގަ، ކަޅު ހިނި ހިރޭ ހިރުންވެސް ދެނެވޮޑިގެން ވަނީ ކޮން ފަރާތެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ އެއްވެސް ކަމެއް ސިއްރުވެގެން ނުވޭ. މި ޙަދީޘަކީ ވަރަށް މަތިވެރި ޙަދީޘެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން ބަޔާންކޮށްދޭ، އަދި މަތިވެރި ދެ އަޚްލާޤެއް ދަސްކޮށްދޭ ޙަދީޘްފުޅެއް. އެހެންކަމުން މި ޙަދީޘްތަކާ މި އާޔަތްތައް އަޅުގަނޑުމެން ކިޔަވާ ހިނދު އެޔަށް ޢަމަލު ކުރަން ޖެހޭ. ޢަމަލު ނުކޮށް ހަމައެކަނި އަޑު އަހާފަ ދޫކޮށްލީމަ، އޭގެ އެއްވެސް އަސަރެއް އަޅުގަނޑުމެން މުޖްތަމަޢަކުން ނުފެންނާނެ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ألم يعلم بأن الله يرى، އޭނާ ނުދެނެ ހުރީ ހެއްޔޭ ތިމަން އިލާހު އޭނާގެ މައްޗަށް ބައްލަވާ ވޮޑިގެން ވާކަން؟ ހުރިހާ ކަމެއް ކުރާއިރު. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި އާޔަތްތަކާމެދު ފިކުރުކޮށް، އެޔަށް ތަބާވާ ބައެއްކަމުގަ ލެއްވުން. އަދި މި މުޖްތަމަޢަކީ އަޅުގަނޑުމެންނަށް ފަސޭހަ ރަނގަޅު މުޖްތަމަޢެއްކަމުގަ ލެއްވުން. އެންމެހާ ފަސާދަތަކުން ދުރުކުރައްވާ ރަނގަޅު ހެޔޮ މުޖްތަމަޢެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين.